ఇక నర్మద వచ్చేసి, పిన్ని గారు మీరు మా దగ్గర ఏదైనా విషయం దాస్తున్నారా? మీ మాట తీరు చూస్తుంటే మా దగ్గర ఏదో పెద్ద విషయం దాస్తున్నట్టుగా కనిపిస్తున్నారు అని అడుగుతుంది అనమాట. దాంతో వేదవతి, పెద్ద విషయమా ఏంటది అని అడుగుతోంది అనమాట. అడగడంతో అవును వదిన గారు, మీ దగ్గర పెద్ద విషయాన్ని దాచాం అని అంటుంది. భాగ్యం వచ్చేసి, ఇక అంత ఏంటా అనేసి, ఇంకా పెద్ద విషయమా అంటూ ఒకరికొకరు ఇంకా తరుముతూ ఉంటారనమాట. ఒకరు అడిగి తెగ బ్లాక్ చేయగా, ఏం లేదు వదిన గారు, మీ అందరికి భోజనాలు ఏర్పాటు చేయించాం, ఆ విషయాన్ని దాచిపెట్టాం అని ఇంకా తుస్సుమనిపిస్తుంది అనమాట. భాగ్యం వచ్చేసి, ఇలాంటి సర్ప్రైజ్లు చాలా ఉన్నావులే కానీ అంటూ వీడియో కాల్ అయితే చెయ్యమని ఇచ్చిన ఫోన్ అయితే ఆమె చేతిలోనే పెట్టి కోపంగా ఇంకా చూస్తుంది భాగ్యం వచ్చేసి. అయితే నర్మద మాత్రం ఖచ్చితంగా ఈమె ఏదో నిజం దాస్తుంది అనేసి ఇంకా ఫిక్స్ అయిపోతుంది అనమాట. నెక్స్ట్ ఎపిసోడ్ లో ఏం జరుగుతుంది అనేది పార్ట్ 2 లో అయితే నచ్చితే ఒక లైక్ చేయండి.